던질 수 있어. 뭐래? 서희 언니 빨리 따라오니까. 근데 나 나도. 야, 공 있어. 무서워. 큰일 났지. 언니가 빨리 나왔어. 언니 집에 왔다. 금장자다. 이게 비라고 생각하면 돼. 그래서 빨리 갖고 와. 별로 없어. 31이야. 상장이 좀 무섭네. 나 배고프다 떴어. 이거 뭐라 떴어? 뭐 한대? 토끼 중에 석탄을 왜 써? 쉽잖아. 토끼밖에 안 나와. 우슉. 토끼가 안 나와. 토끼가 어디 돼요? 나 배고프다. 여기까지. 응, 일어나. 토끼를 맞으니까. 토끼가 어디 있어? 너 써. 그래. 내가 너무 예쁜 거 같잖아. 나의 무기 지금 거대한 달려다. 나의 고기. 야, 이거 근데 내 좋은 거 있어. 너 가져가야지. 여기 집에 있어. 여기 집. 잠깐. 길좀 바꿔도 돼요. 어? 길좀 바꿔도 돼요. 밝게 달라고요. 나 손도 없어. 아, 알려달라고 길? 언니 따라와. 언니 사진 찍어. 여기 어디로? 언니 내려놔. 산다까지. 근데 나도 근데 3개. 나 붕대 하나 메디킷 하나. 총 25발. 왜 저런 거? 한번 여기서 지내야 돼. 응, 여기서 싸질까? 아니, 자, 이거 또 아니, 또 뭐야? 이때를 집었는데 고기가 없어. 컴이다. 너 식사일이야? 집사이 아니야? 식사일? 아, 집 보이잖아. 화장실이다. 챙겨야겠다. 진짜? 집에서 들어갈래? 보자. 시간 생각된다. 내가 운전자 같은 거. 뭐 할까? 배 채워. 운전자. 운전대 별로 안 좋아. 다이아몬드. 헐. 저는 거기다 챙겨갈게. 다이아몬드에다. 아니, 음식에다 챙겨갈게. 언니가 이건데요? 챙겨서 찍었어, 위치? 응. 없는데. 화장실 앞에 있어. 일단은 좋다. 털자, 지금. 잠깐만. 일단 청소. 지금 열 수 있어? 응. 위치 찍었고. 어디까지? 아니, 지금 하자. 아니, 저 혼자 왜 일단 거대한 사람인데. 내가 문 열었어. 괜찮아. 언니 한번 나한테 봐. 아니, 기다려서. 나도 머리 위에 좀 하게. 누굴 쓰는 거야? 어디 있는데, 신도가? 아, 그래, 여기 하자. 나 배고프잖아. 이제 저기 신도 있어. 너 없어? 이쪽에 있나? 근데 많이 썼나? 나 하루랑 여기서 만날 거야. 1층은 클리어야. 루비 그거 깔 거야. 아니, 왜? 나도 까고 싶어. 나도 가위바위보. 끝내준다. 가위바위보. 나 다이아몬드 가지. 다이아몬드 상담 들어갈 수 있어. 이제 저기 나. 여기. 아니, 잠깐. 응. 나도. 가보고. 자, 이제 여기 있거든. 시험나. 시력이 안 좋나 봐. 기와 번개가 있어. 눈과 번개 아니야? 어디서? 끝? 여기다 부담 좀. 됐다. 땡큐 스. 정말 예쁜데? 그니까. 신기. 아, 뒤에 있네. 차 던졌어 누가? 끝. 코인 싸. 나 콩이 없는데. 그니까 까고. 없어. 여기 조심해. 이거 필요한 거네. 이거 뒤에도. 또 어딘가? 두 마리. 세 마리다. 좀 앞으로 가야지. 또 어디야? 여기. 거기다 빼가 우리. 너도 머리 좀 빌려도 돼? 좀 앞으로 가. 더. 살짝 몸을 틀어봐. 이제 여기 맞아 싸워. 나이스. 루비. 나 신나게 깬다. 우리 둘이 새끼만 싸우는 거 같은데? 전기도 너 가져. 진짜 전기도 가자. 깨자고. 전기도 가자고. 언니 전기도 싫어. 있는데. 여기. 내려놔. 언니 전기도 싫어. 방금까지 생각났어. 37개야. 이거는 여기 있죠. 여기 좋았어. 근데 거의 다 여기겠다. 알아? 거의 다 여기고. 그냥 먹지? 아직 고기 썬다. 그러면 여기 달리 있구나. 저기 여기로 늑대가 되나? 해볼까? 샀습니다. 한번 왜 꺼내 왔어? 뭐하냐? 건실하잖아. 그러니까. 아싸 신경 쓰겠다. 이거 눈이 아니라 빈다 언니 이거? 이거 뺐다. 제가 어떡하냐? 나도 배고프다. 빨리 가. 해야 돼. 플러트 있는데. 근데 4개. 언니가 돈도 있구나. 응. 언니 잘 가요. 이거. 안 풀려. 이거 가라지. 언니 이거 봐. 먹어 그럼. 야, 우리 이제 신발 빨리 꺼야 돼. 신발. 빨리 나무 다섯 빨게. 나무 다섯 빨게. 이거 봐. 업그레이드 해야지. 그래서 공개 재판 만들어야지.
하늘 잘 봐야 돼. 영님이 한 거죠. 심하네. 저야, 피하고 있는 거. 소야, 나무 빨리 톡해. 나 여기 12개 있어. 빨리 가라. 다 넣냐? 19개. 응, 잠깐만. 나도 세 개. 응, 인사해. 맞은데? 왔어? 오늘 밤, 원래 소식 아, 있었지. 이거 좀 있어. 오늘 소통 17발. 관종, 내가 24개. 12개. 아, 배고프잖아. 이제 빨간 색깔 빨갱이 온다. 빨갱이. 이거 맞네. 사과가 좀 붙였어. 잠깐만, 나. 야, 빨리 빨리. 전기 통화는 죽어. 말했잖아, 내가. 근데 새끼 있어야지. 아니, 근데 이거 지금 내가 문제라니까? 내가? 언니 레고 있잖아. 아니, 그렇게 할 그게 없어. 할 수가 없어, 그렇게. 언니 코인 다 됐거든. 그냥 알겠어. 근데 빨리 가자. 아, 제가 가면 들어가자. 아니, 네가 이거. 두 마리. 너 소리 지르. 빨리 살려주세요. 알겠어. 나 코인 먹어야 돼. 나도 코인 먹어. 나도 코인 먹어. 난 100곡인가? 나 스케치 살게. 아니고. 언니 우리 빨리 밝히자. 나 은상자에서 강도 나왔으면 좋겠다. 아니, 금상자에서. 아니, 은상자. 이건 진짜 안 좋아. 다이어다. 38개 다이어. 50일까지 갈 거야? 일단 우리 농장 사서 좀 아니, 우리 50일까지 갈 거냐고. 50일. 50일이 뭔데? 나 거의 내 체력이 없을 것 같은데? 전개지. 40일 가야지 지금 30일인데. 응. 근데 공개는 괜찮아. 빨리 찍어, 빨리. 아니, 잠깐만. 여기 봐요. 아니. 샀을 것 같아. 아니, 농장에다 들어갈게. 소야, 나무 캐봐. 소야, 좀 서블리 내려놔봐. 내려놔봐. 이러면 서블리. 여기 있잖아. 안 먹었어 나도 지금. 나 끝나고 캘 거야. 그럼 나도 레고 하고 응.